장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 이번 튜토리얼에서는 HP 엘리트북 드래곤플라이의 하드 드라이브를 교체하는 방법을 안내하겠습니다. 필요한 도구는 드라이버 세트, 정전기 방지 손목띠, 그리고 새로운 하드 드라이브입니다. 1. 별표 준비 단계 별표 먼저 작업 공간을 정리하고 정전기 방지 손목띠를 착용합니다. 노트북을 완전히 끄고 전원 케이블을 분리합니다. 2. 별표 하단 커버 제거 별표 드라이버를 사용해 하단 커버의 나사를 모두 풀어줍니다. 이때 나사를 잃어버리지 않도록 작은 그릇에 보관하세요. 3. 별표 하드 드라이브 위치 확인 별표 하단 커버를 조심스럽게 제거하고 하드 드라이브 위치를 확인합니다. 일반적으로 하드 드라이브는 쉽게 접근 가능한 곳에 위치해 있습니다. 4. 별표 기존 하드 드라이브 분리 별표 하드 드라이브에 연결된 나사를 풀고 커넥터를 조심스럽게 분리합니다. 이때 부품이 손상되지 않도록 주의하세요. 5. 별표 새 하드 드라이브 장착 별표 새로운 하드 드라이브를 커넥터에 올바르게 연결하고 나사를 조여줍니다. 이 과정에서 하드 드라이브가 제대로 고정되었는지 확인합니다. 6. 별표 하단 커버 복원 별표 하단 커버를 원래 위치에 놓고 나사를 다시 조여줍니다. 모든 나사가 제대로 조여졌는지 확인합니다. 7. 별표 전원 연결 및 부팅 별표 전원 케이블을 연결하고 노트북을 켭니다. 바이오스 설정에서 하드 드라이브를 인식하는지 확인합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 전문 기술자들이 안전하게 하드 드라이브를 교체해드립니다. 8. 별표 시스템 설정 별표 새로운 하드 드라이브가 인식되면 운영체제를 설치합니다. 설치가 완료된 후 필요한 드라이버와 소프트웨어를 업데이트하세요. 9. 별표 내부 청소 별표 하드 드라이브 교체 후 내부를 청소하는 것도 좋습니다. 먼지 제거용 에어 블로어를 사용하여 내부 먼지를 제거해주세요. 수리 전 견적을 요청하시면 정확한 비용을 안내해드립니다. 저희 서비스는 전화 없이도 간편하게 진행됩니다. 이제 HP 엘리트북 드래곤플라이의 하드 드라이브 교체가 완료되었습니다. 문제가 발생할 경우 언제든지 저희에게 문의해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.